1976년 영화는 바다 한가운데 외딴 섬에 위치한 여자 기숙사 학교에 잉이 배를 타고 도착하는 장면으로 시작합니다. ครูชื่อครูปริศนาเป็นคนดูแลที่นี่ทุกคนที่นี่เรียกครูว่าแม่ครูแนะนำตัวเองกับเพื่อนๆหน่อยสิ 이후 잉은 군기 서린 기숙사 마당에서 조심스레 자신을 소개하지만 เขาชื่ออิงขวัญมาจากบ้านดารุณพรเจ้าอิงขวัญเจ้าคนเหนือแต่นุชมาพาเด็กใหม่ขึ้นตึกด้วยกัน 수수한 차림과 위축된 기색 탓에 처음부터 아이들의 표적이 되어 차가운 시선을 받죠. 그날 밤 잉은 하구에게 규율을 안내받고 ที่นี่ทุกคนต้องตื่นนอนก่อนพระอาทิตย์ขึ้นต้องเข้าเรียนวิชาชีพให้ตรงเวลาและต้องเข้าเรือนนอนก่อน1 ทุ่มแต่ถ้าอยากลองดีไม่เชื่อฟังก็ตามใจนะ 조심스레 침대로 가보지만 ถ้าไม่ชอบจะนอนพื้นก็ได้นะไม่มีใครห้าม 쓰레기와 오물이 뒤섞인 더러운 침대를 마주하는 순간 이미 자신을 향한 집단 따돌림이 본격적으로 시작됐음을 실감합니다. 다음날 잉은 물을 기르다 มาเดี๋ยวเราช่วยทำไม่ไหวทำไมไม่ขอให้คนอื่นมาช่วย 핀의 따뜻한 배려에 잠시 안정을 되찾지만 ถือซะว่าปิ่นเป็นเพื่อนอิงคนหนึ่งแล้วกันเรายินดี M은 잉이 잠든 틈을 타 잉의 손에 감싸있던 핀의 손수건을 훔쳐 달아나죠. 그러나 그 순간 어둠 속에서 스친 낯선 인기척과 함께 ใครน่ะเลิกแกล้งเล่นหลอกผีได้แล้ว 정체 모를 힘이 덮쳐오자 M은 순식간에 계단 아래로 추락하고 뒤이어 들려온 이름 모를 여인의 싸늘한 경고에 심장이 멈출 듯한 극한의 공포를 느낍니다.เรื่องเมื่อคืนฝีมือแกใช่ไหมเรื่องอะไรอย่ามาตอแหลตีหน้าสื่อแกเป็นคนผลักเอมตกบันไดใช่ไหม 이에 M의 무리는 전날 밤에 이를 추궁하며 답을 요구하지만 มันยากตรงไหนแค่ยอมรับผิดอะปล่อยปล่อยปล่อย 잉은 결코 자신이 아니라며 억울함을 털어놓고 เห็นกันใช่ไหมว่าอีนี่เป็นคนทำอ่ะ แต่เรายังไม่เห็นอิงทำอะไร มึงก็ต้องเข้าข้างกันสิมึงมันนอกเหมือนกันนี่ 플로이에게서 학교에서는 M의 말이 곧 규칙처럼 통한다는 냉혹한 말을 듣게 되죠. คนตีอยู่มาเมินยังโมเอมคือจะกดขี่ใจงานมูติมาใหม่จะได้ก็ได้โดยตีแม่ครูบอกว่าไอ้หยังกูคนตีนี่บอกมีบ้านฮึปิก งั้นตอนที่ปิ่นอยู่ฝั่งอะปิ่นพอคุ้นๆกับชื่อบ้านดารุณพรบ้างไหม 한편 M은 잉의 이전 학교 정보를 핀에게 전하며 위협적인 학생이라는 분위기를 형성해가고 นิ่งๆจะทำอะไรมันนอกอย่างมึง 잉은 과거 학교에서 받았던 괴롭힘과
동일한 폭력이 되풀이되며 다시 그때와 똑같은 위치로 내몰립니다. 그날 밤 M은 거울 앞에서 머리를 다듬던 중 전날 밤에 스친 정체 모를 기척을 느끼며 또 다시 압도적인 공포에 사로잡히죠. เอ็มเป็นอะไรเอ็ม แกรู้อะไร ที่ฉันไม่รู้ใช่ไหม พวกเธอ รู้จักผีแม่ซื้อไหม 이에 플로이는 북방에서 아이를 보호한다고 전해지는 대무 귀신 관련 풍습과 의례를 이야기하며 ละออนคนนี้ เป็นลูกคนแล้ว ผีตัวไหน ก็มาเนี่ยอย่างมือมันบ่ได้ ผีตัวไหน ก็เอามันไปบ่ได้ หัวตุ๊กตานี่มันเก็บดิดตัวลูกไม่คือดี จนมันใหญ่เป็นสาว จะไปให้มันยากขึ้นยากจ้า 최근 나타난 이상한 기운이 잉을 따라다니는 대무 귀신일 수도 있다고 전합니다. ก็น่าฟังดีนะ แต่ฉันไม่เชื่อ ปิ่นพาเราออกไปจากที่นี่ได้ไหม เราไม่อยากอยู่ที่นี่แล้ว 한편 잉은 이어지는 괴롭힘에 지쳐 핀을 비밀리에 찾아가 도움을 청하지만 ปิ่นคงช่วยอิงไม่ได้จริงๆ แค่หาวิธีติดต่อกับฝั่ง อิงกลับไปก่อนเถอะ เดี๋ยวมีคนมาเห็นเข้าอ่ะ จะโดนลงโทษเอานะ เอาไว้กันฝนก่อนนะ 결국 아무 해결책도 얻지 못하고 ไม่ใช่ให้มาทำตัวร่านวิ่งไปหาผู้ชายถึงที่ 오히려 늦은 밤 남학생을 찾았다는 이유로 교장의 훈육이라는 명목 아래 폭행을 당하죠. 하지만 그날 밤 프리사나는 학교를 울리는 알 수 없는 노랫소리를 따라 복도를 지나던 중 어둠 속에서 다가온 낯선 여인의 갑작스러운 공격에 마주하며 순식간에 몸이 굳을 만큼 강한 공포에 사로잡힙니다. ถ้าอิงเคยผ่านพิธีตัดแม่ซื้อเหมือนกันน่ะก็ต้องมีหัวตุ๊กตานี่เก็บไว้ แต่ถ้าไม่เคย 이 M은 플로이의 말대로 잉의 인형이 분리되어 있는지 확인하기 위해 침대를 뒤져 인형 상자를 열어보지만 정말 머리와 몸이 떼어지지 않은 채 온전히 붙어있는 인형이 발견되자 압도적인 충격에 아무 말도 이어가지 못하죠. 몇 년 전 귀신에게서 아이를 데려오는 의식 후 인형을 머리와 몸으로 나누어 보관하는 북방의 전통을 알지 못했던 잉은 숲에서 발견한 인형 몸통에 자신이 가진 머리를 결합시키는 바람에
귀신과 몸이 맞물려 영원히 분리될 수 없는 상태로 함께 움직이는 운명에 처하게 되었죠. 한편 늦은 밤 잉을 지속적으로 괴롭히던 학생이 목이 조여든 채 공중에서 떠오른 뒤 다음날 끔찍한 모습으로 발견되자 ฝีมือผีแม่ซื้อ อิงบอกเราว่า จะเอาคืนทุกคน หนูมึงใช่ไหม M은 충격 속에서 가장 먼저 잉을 의심하지만 แต่กล้าใช่ไหม 잉을 지킨다는 데모 귀신의 이야기가 떠올라 결국 의심을 거두게 됩니다. ทันทีที่พายุสงบทำยังไงก็ได้ พาอิงขวัญออกไปจากที่นี่ แล้วพวกเธอก็ไม่ต้องกลับมาที่นี่อีก ส่วนเธออยู่คุยกับฉันก่อน 이에 프리사나는 더 큰 위험에 휩싸이기 전에 핀에게 잉을 데리고 곧바로 섬을 떠나라고 명령하지만 เกิดอะไรขึ้นที่บ้านดารุณพร พ่อแม่หนูตาย หนูเลยถูกส่งตัวไปไว้ที่นั่น หนูตื่นขึ้นมา ทุกคนก็กลายเป็นแบบนั้นไปหมด 잉은 자신이 이전 학교에서 벌어진 집단 학살의 유일한 생존자였다는 과거를 담담히 밝혀내며 โต้ตอบเมื่อถูกรังแก ทุกอย่างคงจะดีกว่านี้ ถ้าโลกนี้ไม่มีพวกสันดานเฮี้ยๆแบบอีพวกนั้น หยุดนะ ครูไม่ดีใจหรอคะ ที่นักเรียนเร็วๆ ที่ครูสอนแล้วไม่จำมันตายไปบ้าง 오랫동안 눌러왔던 감정들을 터뜨리듯 멈추지 않는 분노를 드러내죠. แม่ครูควรจะปกป้องหนูไม่ใช่หรอคะ 하지만 그날 밤 서류를 통해 학교의 비밀을 알게 된 잉은 데모 귀신과 손을 잡고 프리사나를 잔혹하게 제거하며 숨겨진 집의 체계를 무너뜨리고 พวกเธอลองดูเอกสารนี่สิ 교장실을 찾은 M과 아이들 또한 자신들이 사면된 소년범이었으나 여태 프리사나에게 감금되어 지냈다는 사실을 확인합니다. แล้วทำไมแม่ครูถึงยังไม่ปล่อยตัวพวกเราออกไป เราจะทำยังไงกันต่อ พวกนั้นทำลายเราอีกแล้วปิ่น 그 사이 잉은 핀을 찾아가 도움을 청하지만 핀은 M이 다칠까 불안해하는 마음에 결국 잉을 등대에 가둬두고 아무 일 없던 듯 교실로 돌아오죠. เอม ปิ่น ปิ่นยอมช่วยเอมแล้วเหรอ แต่ปิ่นขังอิงไว้ที่ประภาคารน่ะไม่ต้องกลัวนะ 그러나 잉은 데모 귀신의 도움으로 순식간에 등대를 빠져나와 핀을 뒤따르고 คิดว่าจะหนีไปไหนกัน อิง ป
ปิ่นก็เข้าข้างคนเร็วๆแบบอินนี่เหมือนกันแล้วใช่ไหม 깊은 배신감과 분노에 사로잡혀 과거 학교에서 겪었던 비극을 반복하듯 모두를 향한 학살을 결심합니다. 이 M은 잉을 피하려 플로이가 있는 오두막으로 숨어들지만 잉에게 곧바로 따라잡혀 맹렬한 위협에 처하게 되고 M을 보호하려던 핀까지 잔혹한 피해를 입으며 아수라장이 되죠. 하지만 잉은 포기하지 않고 M에게 다시 달려들어 바다 아래로 추락시키죠. 몇 시간 후 먼저 의식을 찾은 M이 서둘러 현장을 도망치려 하자 มึงจะหนีไปไหน 잉은 M이 모든 죄를 아는 채 감옥으로 향하도록 스스로 목숨을 끊는 선택을 감행하죠. 이후 경찰에 의해 가까스로 정신을 차린 M은 บอกเขาไปสิ หนูไม่ได้ทำจริงๆนะคะ มีคนที่ชื่ออิงขวัญที่นี่ไหม มีใครเคยเห็นไหม 결백하다며 필사적으로 해명하지만 กูช่วยชีวิตมึงไว้นะ มึงก็พูดกับเขาไปสิ ที่นี่ไม่เคยมีคนที่ชื่ออิงขวัญค่ะ คนที่ก่อเรื่องทั้งหมดก็คือมันค่ะ พวกหนูทุกคนเป็นพยานให้ได้ 이미 친구들과 사실을 왜곡하기로 합의한 플로이는 잉이란 존재조차 없었다고 진술하고 กูรอวันนี้มานานละวันที่จะเอาคืนมึงให้สาสม M의 귓가에 이날을 기다려왔다며 승자의 속삭임을 남깁니다. คนอยังหมูเฮาก็ย่าได้เหมาะกับต้องเข็นฆ่ากดหัวกันคนเดียว เพื่อให้มีชีวิตหลอดไปวันๆแม่นก่ออิง 숙주는 2025년에 아마존 프라임을 통해 공개된 태국 공포 영화로 소년원 교정 시설로 보내진 잉이 폭력적인 교정 프로그램과 알 수 없는 규칙 속에서 대무 유령의 존재와 시설에 감춰진 진실에 다가가는 이야기를 그린 작품인데요. 폐쇄된 공간에서 태국 민속 신앙이 뒤얽히는 공포가 영화의 큰 장점으로 꼽히지만 중반 이후 심리 공포에서 고어로 갑자기 전환되는 전개가 설득력이 약하다는 아쉬움을 남겼습니다. 폐쇄된 시설의 억압적 분위기와 태국 특유의 민속적 공포를 경험하고 싶은 분들께 숙주 추천드리며 이상 쩔무비였습니다. 감사합니다.